މި ދަންނަވާލަދެނީ އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އުޅުނު ދެމީހެއްގެ ވާހަކަ. ޞަޙާބީންނާ ތާބިޢީންގެ ޒަމާނުގެ ވާހަކައެއް ނޫން. އެއްދުވަހަކު ޒުވާނަކު ޝޭޚެއްގެ އަރިހުގަ ދެންނެވި، ޝޭޚް، މިއަދުގެ ދަރުސަށްފަހުގަ ދުޢާ ކޮށްދެއްވުން އެދެން. ޝޭޚު ބުނުއްވި، އެއީ އަނެއްކާ ކޮންކަމެއް ވެގެންތަ؟ އޭނާ ބުނި، އަޅުގަނޑުގެ ބައްޕަ މިއަދު ނިޔާވެއްޖެ. ޝޭޚު ވިދާޅުވި، ﷲ ތިބާގެ ބައްޕައަށް ރަޙްމަތް ލައްވާ ފާފަ ފުއްސަވާށި. އެ ޒުވާނާ ދެންނެވި، ޝޭޚް، އަޅުގަނޑުގެ ބައްޕަގެ މަރަކީ އާދަޔާ ޚިލާފު މަރެއް. ޝޭޚު ވިދާޅުވި، ކިހިނެއްވީ އަނެއްކާ؟ ނިކަން ތިޔަ ވާހަކަ ކިޔާދީބަލަ. ޒުވާނާ ބުނި، އަޅުގަނޑުގެ ބައްޕަޔަކީ ދެބައި އުމުރުގެ މީހެއް. ހަށިގަނޑު ނުހަނު ވަރުގަދަކޮށް ހުންނަ މީހެއް. އަޅުގަނޑުގެ ހަނދާނުގަ އަޅުގަނޑުގެ ބައްޕަ ބަލިވެގެން ބޭސް ފަރުވާއެއް ކުރަން ޖެހުނު ހަނދާނެއް ނުވޭ. މިއަދު މެންދުރުގެ ކެއުމަށްފަހު ބައްޕަގެ ބަނޑަށް އުނދަގޫވާތީ އުޅުނު. ބައްޕަ ބޭނުންވަނީ ހޮޑުލާން، ބަނޑަށް އުނދަގޫވާ ވަރުން. ބައްޕަ ފާޚާނާއަށް ވަން. އެއަށްފަހު ފާޚާނާ ތައްޓަށް ގުދުވެ ހޮޑުލުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ. ހޮޑުލަމުން ގޮސް ގައިގެ ވަރު ދެރަވެގެން އެންމެ ފަހުން ފާޚާނާ ތަށި ކައިރީގަ އިށީނދެއްޖެ. އަދި އެއަށްފަހު ތަށީގެ ތެރެއަށް ހޮޑުލަމުން ދިޔަ. ކުއްލިއަކަށް ވަރަށް ބާރަށް އޯކަށް ދެމޭ އަޑު އިވިގެން ދިޔަ. އަހަރެމެން ގޮސް ބެލިއިރު، ބައްޕަ ވަނީ ހޮޑުލުމަށް އިށީން ގޮތަށް ފާޚާނާ ތަށީގެ ތެރެއަށް ބޯ ވަދެފަ. އަވަސް އަވަހަށް އަހަރެމެން ބައްޕަ ނަގާގެން ބެލިއިރު، ބައްޕަ ވަނީ ނިޔާވެފަ. إنا لله وإنا إليه راجعون. ޝޭޚު ވިދާޅުވި، ސުބްޙާނަﷲ، އަނެއްކާ ބައްޕަޔަކީ ކީއްކޮށް އުޅުނު މީހެއްތަ؟ ދުނިޔޭގެ ޙަޔާތް ހޭދަކުރީ ކިހިނެއްތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރުވެސް ނުކުރެވޭ ތަނެއްގަ ބައްޕަ ދުނިޔެ ދޫކޮށް ގޮސްފަ އެވަނީ ކީއްވެ؟ އެ ޒުވާނާ ބުނި، އަޅުގަނޑުގެ ބައްޕަޔަކީ އެއްގޮތަކަށްވެސް ނަމާދުކޮށް އުޅުނު މީހެއް ނޫން. ޝޭޚު ވިދާޅުވި، ފަހަރެއްގަ އަދިވެސް ކިތަންމެ ކަމެއް ބައްޕަގެ ހުރެދާނެ. އެނބުރި ދޭ، ގޮސް މަންމަ ކުރެން އަހާ އޮޅުން ފިލުވާ. ބައްޕަ ދިރިއުޅުމުގެ ޙަޔާތުގަ ކުރަމުން ދިޔައީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އެ ޒުވާނާ އެނބުރި ހިނގައްޖެ. އެއަށްފަހު އެ ޒުވާނާގެ މަންމަޔާ ސުވާލުކޮށް އޮޅުން ފިލުވި. އެ ޒުވާނާގެ މަންމަ ބުނެދިން، ބައްޕަޔަކީ މީހުންނަށް ދަރަނި ދީ އުޅުނު މީހެއް. އަނބުރާ އަދާކުރާއިރު، އޭގެ އަސްލު މިންވަރުގެ ތެރެއަށް އިތުރުކޮށްފަ ދިނުން ޝަރުތުކޮށްފަ. ރިބާ ކައި އުޅުނު މީހެއް ގޮތުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އެ އިންސާނާ ދުނިޔަވީ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ތަކެތި ކައި އުޅުމުގެ ނަތީޖާއެއްގޮތުން، އެ އިލާހު އޭނާގެ މަރު އެވަނީ ފާޚާނާގަ ލިޔުއްވާފަ. އޭނާގެ ނިމުން އައިސްފައިވަނީ ފާޚާނާގެ ތެރެއަށް. އަދި އޭގެ އިތުރުން އޭނާ ހޯދަމުންދިޔަ ފައިސާގެ ޙަރާމްކަމަށްޓަކާ އޭނާގެ އެތެރެހަށި ކުދިކުދިވެގެން އައީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إنما الأعمال بالخواتيم. ޢަމަލްތައް ވާކަން ކަށަވަރީ، އެ ޢަމަލްތައް ނިމުނު ގޮތެއްގެ މަތީގައި. މިސްކިތުގަ ބަންގިގޮވާ އިމާމްވެ އުޅުނު މީހެއް. ﷲ އަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކު އެކަން ކުރަމުން ދިޔަ މީހެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ބަންގި ގޮވާ އިމާމްވެ އުޅުނު މި މީހާ ވަރަށް ބޮޑަށް ބަލިވެއްޖެ. އޭނާގެ ބަލި އެނދުގަ އިންނަން ޖެހިއްޖެ. އޭނާގެ ހުރިހާވެސް ހިތާމަޔަކީ މި ދުވަސްކޮޅު ބަންގި ގޮވުމުން މަޙްރޫމްވެފައިވާތީ. ކައިރި ހިސާބުތަކުގެ މިސްކިތްތަކުން ބަންގީގެ އަޑު އިވޭ ހިނދު އޭނާއަށް ކުރާ އަސަރު ނުހަނު ބޮޑު. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، އޭނާގެ މި ބަލީގަ ތިންވަނަޔަށް ވީ ދުވަހު، އޭނާގެ ދެއަތް އުފުލާ ﷲ އަށް ދުޢާ ކުރަން ފެށި. އޭ ﷲ، މި އަޅާއަށް އަރައިގަނެފަ މިވަނީ ކޮންފަދަ ފާފައަކަށްތޯ؟ މިއަޅާ އެ ފާފަޔަކުން އިބަ އިލާހަށް ތައުބާވާން ބޭނުން. އޭ ﷲ، މިއަޅާގެ ޙަޔާތުގެ އެންމެ ފަހު ދުވަސްތަކުގަ ބަންގި ދިނުމުން މަޙްރޫމްވެފަ މިވަނީ ކޮން ފާފައެއްގެ ސަބަބުންތޯ؟ އޭ ﷲ، މިއަޅާގެ ފާފާގެ ސަބަބުން މިއަޅާގެ ހިތް އެކަމަކަށް އެދި ގޮވާ، ބަންގި ދިނުމުން މަޙްރޫމް ނުކުރައްވާށި. އެއީ މިއަޅާގެ މުޅި ޙަޔާތުގަވެސް އެކަމަކަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރަމުން ދިޔަ އަޅުކަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މިފަދައިން އޭނާގެ ދުޢާ ކުރަމުން ދަނިކޮށް، ޢަޞުރު ނަމާދުގެ ވަގުތު ވެއްޖެ. ކުއްލިއަކަށް ވަށައިގެންވާ މިސްކިތްތަކުން ބަންގީގެ އަޑު އުފުލިގެން ދިޔަ. އޭނާ ގިސްލާ ރޯން ފެށި. މި ވަގުތުގެ ކުރިން އޭނާ ބަލިވީއްސުރެ ކޮޅަށް ތެދުވެ ހިނގާވެސް ނޫޅެވެ. ކުއްލިއަކަށް އޭނާގެ އެނދުގެ މައްޗަށް ކޮޅަށް ތެދުވެއްޖެ. އަދި ބަންގި ދޭން ފެށި. އޭނާގެ ގޭގަ އަމިއްލަ އެނދުމަތީގަ. ބަންގީގެ އެންމެ ފުރަތަމަ ކަލިމަތަކުން ފެށިގެން ގޮސް ނިމެންދެން، ލާ އިލާހަ އިއްލައްލާހުގެ ކަލިމަޔާ ހަމަޔަށް، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ހަމަ އެ ކަލިމަ ނިމުމާއެކު އޭނާގެ އެނދުމައްޗަށް އޭނާ ވެއްޓިއްޖެ. އޭނާ ގޭތެރޭގާ ތިބި ދަރިންތައް އަވަސް އަވަހަށް އައިސް ބެލިއިރު، އޭނާގެ ފުރާނަ ވަނީ ހަށިގަނޑާ ވަކިވެފަ. ލާ އިލާހަ އިއްލައްލާހުގެ ކަލިމަޔާއެކު އޭނާ ވަނީ މި ދުނިޔެ ދޫކޮށްފަ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގާ ވަނީ، ދުނިޔެމަތީގާ އެމީހެއްގެ އެންމެ ފަހު ބަހަކީ، ލާ އިލާހަ އިއްލައްލާހު ކަމަށް ވެއްޖެނަމަ، އެމީހާ ސުވަރުގެޔަށް ވަންނަ ހުއްޓެ.